So hello friends, welcome back to our YouTube channel Saram Computers. So friends, ఫెస్టివ్ సీజన్ అయితే వచ్చేసింది, మన దసరా కూడా వచ్చేసింది. అండ్ సో ఇప్పుడైతే చాలామంది మన వాళ్ళు అయితే క్లాత్స్ అవి ఇవి కొందామని చూస్తారు. అండ్ ఆన్లైన్లో అయితే చాలా ఆఫర్స్ ఉంటాయి కదా. అండ్ చాలామంది ఆన్లైన్లో చాలా ప్రొడక్ట్స్ కానీ డ్రెస్సెస్ కానీ ఇటువంటివి అయితే ఆర్డర్ చేసుకోవాలనుకుంటారు. సో మనమైతే ఇప్పుడైతే ఇవి ఎలా ఆర్డర్ చేయాలో చూసేద్దాం, ఓకేనా. అంటే ఎలా అంటే ఇప్పుడు అమెజాన్లో ఎలా ఆర్డర్ చేయాలో చూసేద్దాం, అది కూడా విత్ యూజింగ్ అవర్ మొబైల్ యూజ్ చేసి మనమైతే అమెజాన్లో ఎలా ఆర్డర్ చేయాలో చూసేద్దాం. సో అమెజాన్కి ఫ్లిప్కార్ట్ అయితే పెద్ద తేడా అయితే ఉండదు, ఓకేనా. ఒక 2 పాయింట్స్ అయితే తేడా ఉంటుంది అంతే. దాన్ని అయితే మీరైతే ఈజీగా క్యాచ్ చేయగలరు ఈ వీడియో స్కిప్ చేయకుండా చూసినట్లయితే. సో వీడియోలోకి వెళ్ళే ముందు ఒక మాట, ఇంతవరకు వీడియోని లైక్ చేసుకున్నట్లయితే వీడియో లైక్ చేసుకొని మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ఆల్లో పెట్టుకోండి. అండ్ వీడియో నచ్చినట్లయితే లైక్ కామెంట్ చేయండి కింద. అండ్ మీ ఫ్రెండ్స్కి ఎవరైనా ఉపయోగపడినట్లయితే ఖచ్చితంగా షేర్ చేయండి. అండ్ ఇప్పుడైతే మన మొబైల్ స్క్రీన్ మీదకి అయితే మనమైతే వెళ్దాం. ఓకే ఫ్రెండ్స్, ఇక్కడైతే మీకైతే స్క్రీన్ అయితే కనిపిస్తుంది కదా. ఓకే, అండ్ ఇప్పుడైతే మనమైతే అమెజాన్ అయితే ఓపెన్ చేద్దాం. సో ఇక్కడ అమెజాన్ అయితే ఓపెన్ చేశాను. సో నా ప్రోడక్ట్ వచ్చేసి అయితే నేనైతే కార్డ్కి అయితే యాడ్ చేసుకున్నాను, నా కార్డ్కి. అండ్ ఇప్పుడు మీకు యాడ్ టు కార్డ్ ఎలా చేయాలో చూపిస్తాను. ఒకసారి తెలియని వాళ్ళకి హెల్మెట్ అని టైప్ చేశాను. ఇప్పుడు ఫస్ట్ హెల్మెట్ మీద క్లిక్ చేశాను, అంటే ఏదో ఒక హెల్మెట్ మీకు నచ్చిన దాని మీద క్లిక్ చేసి స్క్రోల్ చేసి ఇక్కడ యాడ్ టు కార్డ్ అని ఉంది కదా, దాని మీద క్లిక్ చేస్తే ఏమవుతుందంటే అదైతే యాడ్ టు కార్డ్ అయిపోతుంది. అంటే మీకు డబ్బులు లేనప్పుడు కనుక అది కనబడితే యాడ్ టు కార్డ్ చేసుకోండి, డబ్బులు ఉన్నప్పుడు కొనుక్కోండి, అంతే. అండ్ ఇప్పుడైతే నేనైతే నా కార్ట్లోకి వెళ్ళాను. సో ఇక్కడ ఈ చిన్న పాప డ్రెస్ కనిపిస్తుంది కదా, అదే అన్నమాట నేను ఆర్డర్ చేసేది. చూడండి, ఇదే అన్నమాట డ్రెస్. అదైతే మా దానికోసం, మా సిస్టర్ కోసం. అండ్ ఇక్కడ చూడొచ్చు, పే ఆన్ డెలివరీ 30 days రిటర్న్స్ అండ్ ఎక్స్చేంజ్ అండ్ అమెజాన్ డెలివర్డ్, నో కాంటాక్ట్ డెలివరీ. సో ఇటువంటి ఫెసిలిటీస్ అయితే మనకైతే ఇక్కడైతే ఇవ్వడం జరిగిందన్నమాట, ఓకేనా. అండ్ ఇక్కడ చూడొచ్చు మీరు అబౌట్ దిస్ ఐటెం. ఇక్కడ అంటే మనం ఆర్డర్ చేసే ప్రోడక్ట్ గురించి మొత్తం డీటెయిల్స్, ప్రతి ఒక్క డీటెయిల్ అయితే అక్కడ ఉంది. అబౌట్ దిస్ ఐటెం అని ఉంది కదా అక్కడ. అండ్ ఇక్కడ చూడొచ్చు. ఓకే, ఇప్పుడు మీకు ఒకటి చెప్పబోతున్నాను ఏంటంటే, మీరు ఎప్పుడైనా కానీ అమెజాన్లో కానీ ఫ్లిప్కార్ట్లో కానీ ఏదైనా ఆర్డర్ పెట్టాలనుకుంటే, అమెజాన్లో అయితే అమెజాన్ ఫుల్ఫిల్డ్ అని ఉంటుంది, అండ్ ఫ్లిప్కార్ట్లో అయితే ఫ్లిప్కార్ట్ అష్యూర్డ్ అని ఉంటుంది. సో ఇట్లా ఉన్న ప్రోడక్ట్స్ మాత్రమే మీరు ఆర్డర్ చేయండి. లేకపోతే అంటే ఏం కాదు, కానీ ఇలా మార్కున్న ప్రోడక్ట్స్కి ఏమవుతుందంటే ఫ్రీ డెలివరీ వస్తుంది. అండ్ అలాగే ఆ ప్రోడక్ట్ ది బెస్ట్ ప్రోడక్ట్ అన్నమాట. అండ్ ఇక్కడైతే ఇదైతే క్వాంటిటీ అనుకోకుండా క్లిక్ అయింది దాని మీద. అండ్ ఇక్కడైతే ఓకే చూడొచ్చు మీరు, ఇక్కడ ప్రోడక్ట్ డీటెయిల్స్ మొత్తం ఉన్నవి. అండ్ ఇక్కడైతే మనమైతే బై నౌ మీద అయితే క్లిక్ చేసాం. అండ్ అక్కడ తర్వాత మీరు ఇక్కడ చూసుకోవచ్చు, యూజ్ యువర్ 15 రూపీస్ అమెజాన్ పే బ్యాలెన్స్, యూపీఐ, నెట్ బ్యాంకింగ్, యాడ్ డెబిట్ కార్డ్, క్రెడిట్ కార్డ్, ఏటీఎం. అండ్ ఇలా అయితే చాలా ఉన్నాయి. అండ్ పే ఆన్ డెలివరీ కూడా ఉంది. అండ్ పే ఆన్ డెలివరీ అన్నమాట మనం చూస్ చేసుకోబోయేది. సో దాని మీద అయితే క్లిక్ చేయండి, పే ఆన్ డెలివరీ మీద. సో ఎందుకంటే క్యాష్ ఆన్ డెలివరీ, పే ఆన్ డెలివరీ అంటే ఏంటో కాదు, క్యాష్ ఆన్ డెలివరీ, ఓకేనా. దానికి మళ్ళీ ఇబ్బంది పడకండి. అండ్ ఎప్పుడు చేసినా కూడా క్యాష్ ఆన్ డెలివరీ, అదే పే ఆన్ డెలివరీ చేస్తాను. ఇప్పుడు పే ఆన్ డెలివరీ మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత కంటిన్యూ చేయండి. అండ్ ఇక్కడ చూడొచ్చు మీరు ప్రోడక్ట్ సంబంధించినవి, ఐటమ్స్, డెలివరీ, టోటల్, ప్రమోషన్ అప్లైడ్, అదంతా ఉంది. సో ప్రోడక్ట్కి సంబంధించిన మనీ ఏదైతే ఉందో, అంటే రేట్ దాన్ని ఉంటుంది కదా, సో దాని గురించి అయితే మొత్తం ఉంది. అంటే డెలివరీకి ఇక్కడ 40 రూపీస్ పడుతున్నాయి. బట్ ఏంటంటే ప్రమోషన్ అప్లైడ్ దగ్గర చూడండి -40 అని ఉంది, అంటే వాళ్ళు డెలివరీ ఛార్జెస్ని తీసేశారని అర్థం, ఓకేనా. అండ్ ఇక్కడైతే చూడొచ్చు, పే ఆన్ డెలివరీ
క్యాష్ ఆర్ కార్డ్. పే ఆన్ డెలివరీ కూడా మీరు పే ఆన్ డెలివరీ ఇంటికి వచ్చిన తర్వాత మనీ ఇవ్వాలనుకుంటే క్యాష్తో ఇవ్వచ్చు, కార్డ్తో ఇవ్వచ్చు. ఓకేనా. అండ్ ఇక్కడ ఆర్డర్ టోటల్ అదంతా ఉంది కదా. సో ఇక్కడ చూడొచ్చు మీరైతే డెలివరీ టు ఇక్కడ నా నేమ్ అయితే కనబడుతుంది. ఓకే, బట్ మీకైతే అలా ఉండదు. సో ఇక్కడ మీరు చూడొచ్చు ట్యూస్డే 12th October ఆర్డర్ వస్తుంది. సో నేనైతే అక్కడ చూడొచ్చు మీరైతే ఎడిట్ అది అడ్రస్ చేంజ్ అంటే మీకు నాకైతే చాలా టైమ్స్ పెట్టాను కాబట్టి మీకు అలా కనిపించింది, అంటే నాకు అలా కనిపిస్తుంది, బట్ మీకు అలా ఉండదు. సో అందుకే ఎడిట్ అడ్రస్ మీద క్లిక్ చేశాను. ఎడిట్ అడ్రస్ ఇక్కడ మీరు యాడ్ ఇన్స్ట్రక్షన్స్ కూడా పెట్టచ్చు, డెలివరీ ఇన్స్ట్రక్షన్స్ మీరు కావాలనుకుంటేనే. ఓకేనా. అండ్ ఇక్కడైతే నేనైతే ఏం పెట్టాను డెలివరీ ఇన్స్ట్రక్షన్స్. అండ్ ఇక్కడ మీరైతే డెలివరీ టు అది ఫిల్ అడ్రస్ అది యాడ్ అడ్రస్ ఉంది కదా, దాని మీద అయితే క్లిక్ చేశాను. ఓకే, క్లిక్ చేస్తే మీకైతే ఇలా అయితే ఇంటర్ఫేస్ ఓపెన్ అవుతుంది. సో మన కంట్రీ అయితే డిఫాల్ట్గా వచ్చేస్తుంది ఇండియా. అండ్ నెక్స్ట్ ఫుల్ నేమ్ అయితే ఇచ్చేసేయాలి మీరు. సో నా ఫుల్ నేమ్ అయితే నేను ఇవ్వబోతున్నాను. తెలుసుగా మీకు నా ఫుల్ నేమ్ పోయిన వీడియోలో చూసి అంటారు, కోర్స్ వీడియో స్టార్టింగ్లో కూడా చూసి ఉంటారు. అండ్ ఇక్కడ మీ మొబైల్ నెంబర్ అయితే ఇచ్చేయండి. అండ్ మొబైల్ నెంబర్ ఒక అంటే అకౌంట్ దేని మీద అంటే అదని కాదు, మీరు ఏ మొబైల్ నెంబర్ అయినా ఇవ్వచ్చు. కొంచెం బ్యాలెన్స్ ఉన్న మొబైల్ నెంబర్ అయితే ఇవ్వండి. ఎందుకంటే డెలివరీ బాయ్కి మన అదేంటి అడ్రస్ కనుక్కోవడం కష్టమైతే కాల్ చేస్తాడు. అండ్ ఇక్కడ నా మొబైల్ నెంబర్ ఇచ్చేసాను. పిన్ కోడ్ అడుగుతుంది. సో పిన్ కోడ్ అంటే మీ ఊరు పిన్ కోడ్ మీకు తెలిసి ఉంటుంది, తెలియకపోతే గూగుల్లో టైప్ చేయండి. ఇదిగోండి ఇలా గూగుల్ ఓపెన్ చేసి ఇక్కడ మీ ఊరి పేరు టైప్ చేయండి. ఓకేనా. సో మా ఊరి పేరు వచ్చేసి అయితే రామకృష్ణపూర్ అనమాట. అండ్ నేనైతే ఇక్కడ రామకృష్ణపూర్ అని టైప్ చేస్తాను. రామ్ చరణ్ పడింది అనుకో, అంటే నా పేరు దాని పేరు మా ఊరి పేరు కొంచెం కలిసి ఉంటాయి, అంటే దగ్గర ఉంటుంది కదా, అందుకే అలా మిస్టేక్ అవుతుంటాయి. సో ఇక్కడ రామకృష్ణపూర్ పిన్ కోడ్ అని కొట్టేస్తే సో మీరు ఇక్కడ కొంచెం స్క్రోల్ డౌన్ చేస్తే ఏమవుతుందంటే కొన్ని లింక్స్ కనబడితే మీరైతే ఫస్ట్ లింక్ మీద అయితే క్లిక్ చేయాలి. ఫస్ట్ లింక్ మీద క్లిక్ చేసిన తర్వాత సో మీరు ఇంకా స్క్రోల్ డౌన్ చేస్తే మీకు ఇక్కడ పిన్ కోడ్ కనబడుతుంది చూసారా, రామకృష్ణపూర్ పిన్ కోడ్ 504301 అలా అయితే కనబడుతుంది అన్నమాట. సో ఓకే, అలా అయితే మీ పిన్ కోడ్ తెలుసుకోండి. ఒకవేళ అదంతా అవసరం అనుకుంటే మీ ఆధార్ కార్డ్ ఏదైతే ఉంటుందో దాన్ని తీసి పక్కన పెట్టుకోండి. మీ ఆధార్ కార్డ్ వెనకాల మీ పిన్ కోడ్ ఉంటుంది, పిన్ నెంబర్ ఉంటుంది, ఓకే పిన్ కోడ్ ఉంటుంది, మీ ఊరు పిన్ కోడ్, అలాగే మీ అడ్రస్ సంబంధించిన అన్ని డీటెయిల్స్ ఉంటాయి. అండ్ మీ హౌస్ నేమ్ అదంతా మీరైతే ఆధార్ కార్డ్ నుంచి తీసుకోవచ్చు. అందుకే మీ ఆధార్ కార్డ్ అయితే పక్కకు పెట్టుకోండి. మీకు కనుక ఏమైనా డౌట్స్, ఒకవేళ అడ్రస్ ఫిల్అప్ చేసేటప్పుడు ఏమైనా డౌట్స్ ఉంటే మీ ఆధార్ కార్డ్ అయితే తప్పకుండా పక్కన పెట్టుకోండి. ఓకేనా. అండ్ ఇది మనకి చాలా హెల్ప్ చేస్తుంది. అండ్ మరి ఇక్కడ చూడొచ్చు ఫ్లాట్, హౌస్, బిల్డింగ్, కంపెనీ, అపార్ట్మెంట్ ఇవన్నీ ఉన్నవి కదా. బట్ అంటే ఫ్లాట్ ఉన్న వాళ్ళు ఫ్లాట్ పెట్టుకోండి, బిల్డింగ్ ఉన్న వాళ్ళు బిల్డింగ్ నెంబర్. కంపెనీ అంటే మీకు ఆర్డర్ చేస్తారు కదా, అంటే మీరు ఒకవేళ మీ బ్యాంక్ మీరు పనిచేసే బ్యాంక్ అలా ఆర్డర్ చేస్తే కంపెనీ. అపార్ట్మెంట్ అయితే మీరు అపార్ట్మెంట్లో నివసిస్తుంటే అపార్ట్మెంట్. సో ఇక్కడైతే మనైతే హౌస్ కాబట్టి నేనైతే హౌస్ నెంబర్ అని అయితే టైప్ చేసి ఇక్కడ మా హౌస్ నెంబర్ అయితే ఇచ్చేస్తున్నాను. /A. సో ఓకే, ఇక్కడైతే మా హౌస్ నెంబర్ ఇవ్వడం పూర్తయింది. సో ఇక్కడ ఏరియా, కాలనీ, స్ట్రీట్, సెక్టార్, విలేజ్. సో ఇక్కడ మీరు ఉండే ఏరియా పేరు రాయండి. ఓకే, మేము ఉండే ఏరియా పేరు అయితే నేను అక్కడ టైప్ చేస్తున్నాను. అండ్ దాని తర్వాత అయితే మీరు ఉండే కాలనీ, అంటే ఇప్పుడు చాలా కాలనీస్ ఉంటాయి. సో ఆ కాలనీ నేమ్ కూడా రాసేసేయండి. ఓకేనా. సో అనుకోకుండా అది బ్యాక్ స్పేస్ వెళ్ళిపోయింది. ఓకే, అయితే మీరు ఏం చేస్తారంటే ఒకవేళ మీ ఊరిలో
సెక్టార్స్ అంటే మీరు ఇట్లా 2 పార్ట్స్ డివైడ్ అయింది, ఏ జోన్, బి జోన్, సి జోన్. ఇలా అయితే మీరు ఏ జోన్లో ఉంటారో కూడా ఇచ్చేయండి అక్కడ, ఓకేనా. అండ్ ఆ తర్వాత ముందుగా మీరుండే ఏరియా ప్లేస్, తర్వాత సెక్టార్ ఉంటే సెక్టార్, తర్వాత మీరుండే కాలనీ తెలుసు కదా మీ కాలనీ పేరు. సో మా కాలనీ పేరు అయితే నేనైతే ఇక్కడ ఎంటర్ చేసేస్తున్నాను. ఆ తర్వాత కామా పెట్టేసి మళ్ళీ మీ ఊరు పేరు అన్నమాట. మీ ఊరు పేరు అయితే మీకైతే అందరికి తెలిసే ఉంటుంది, ఎవరు ఊరు పేరు వాళ్ళకి తెలుస్తూనే ఉంటుంది. అండ్ ఓకే, దాని తర్వాత ఇక్కడ చూడొచ్చు మనం నెక్స్ట్ ఆప్షన్ ఏంటో కనబడుతుందో మీకు, చూడండి. నెక్స్ట్ ఆప్షన్ ల్యాండ్ మార్క్ ఎగ్జాంపుల్ కూడా ఇచ్చాడు, నియర్ అపోలో హాస్పిటల్ అని. ల్యాండ్ మార్క్ అయితే ఎగ్జాంపుల్ అపోలో హాస్పిటల్ అనే కాదు, టెంపుల్స్, పెద్ద పెద్ద స్టోర్స్ లైక్ డీమార్ట్ స్టోర్ ఇటువంటివి, లేకపోతే ఉంటుంది ఏదో ఒక మంచి అందరు తెలిసిన ప్లేస్ ఉంటుంది కదా, అదే ఒకవేళ తెలంగాణ బొమ్మ టైప్ అది ఉంటే అది పెట్టేసేయండి. లేకపోతే హాస్పిటల్స్ ఉంటే దగ్గర ఆర్ఎంపీ హాస్పిటల్, లేకపోతే హాస్పిటల్స్, పెద్ద పెద్ద స్టోర్స్ అటువంటివి ఉంటే పెట్టేసేయండి. లేకపోతే జంక్షన్ ఏదో ఒకటి ఉంటుంది కదా, అది కూడా పెట్టేసేయండి. అండ్ మిమ్మల్ని ఇక్కడ నియర్ ల్యాండ్ మార్క్ పెట్టమన్నారు, కానీ మీరైతే అదేంటి కిలోమీటర్ దూరం ఉన్నవైతే పెట్టకండి. 200-250 మీటర్స్లో ఉన్న, అంటే కొంచెం దగ్గర ఉండాలి మీకు జంక్షన్. మ్యాక్సిమం ఒక 400 మీటర్స్, 400 కాదు, మ్యాక్సిమం ఒక 300 మీటర్స్ లోపే ఉండాలి మీకు, ఓకేనా. అండ్ ఇక్కడైతే మాది సబ్ డిస్ట్రిక్ట్ వచ్చేసి అయితే మందమారి, ఓకేనా. అండ్ అదైతే డిఫాల్ట్గా వచ్చేసింది. అయితే మీకు దగ్గరున్న టౌన్ కానీ సిటీ నేమ్ కానీ పెట్టేసుకోండి. సో మాకు దగ్గరున్న టౌన్ ఆర్ సిటీ అంటే అదే. అండ్ మా ఊళ్ళో కూడా టౌన్ ఉంది కానీ అది సిటీ టైప్ ఉంటుంది మందమరి. అండ్ ఇక్కడ కింద చూడొచ్చు అడ్రస్ టైప్ అని చూడొచ్చు. అడ్రస్ టైప్ కింద సెలెక్ట్ అయిన అడ్రస్ టైప్ ఉంది, దాని మీద క్లిక్ చేసి మీరైతే హోమ్ అంటే మీరు కనుక ఇంటికి పెట్టుకున్నట్లయితే హోమ్ 7 AM to 9 PM వస్తుంది అన్నమాట డెలివరీ. అండ్ 9 PM వస్తుంది డెలివరీ, అండ్ 9 PM వస్తుంది, ఓకేనా. అదైతే హోమ్ అనేది పెట్టేసుకోండి. ఆల్ రైట్. సో ఇక్కడ తర్వాత మీరైతే దాని కింద ఒక ఆప్షన్ ఉంటుంది యాడ్ అడ్రస్ అని. యాడ్ అడ్రస్ అని ఉంది కదా, దాని మీద అయితే క్లిక్ చేయండి, అయిపోతుంది. ఇలా ఇంటర్ఫేస్ ఓపెన్ అవుతుంది. సో ఇలా ఇంటర్ఫేస్ ఓపెన్ అయిన తర్వాత మీరైతే అక్కడ ప్లేస్ ఆర్డర్ అని ఉంది కదా, దాని మీద అయితే క్లిక్ చేయాలి. సో క్లిక్ చేస్తే ఇలా అయితే అయిపోతుంది. సో ఆర్డర్ అయితే ఇప్పుడైతే ప్లేస్ అయిపోయింది, ఆర్డర్ ప్లేస్డ్, ఓకేనా. అండ్ ఇక్కడ చూడొచ్చు ట్యూస్డే 12th October నాడు మనకి డెలివరీ అయితే ఇస్తాడన్నమాట. అండ్ ఒక విషయం చెప్పాలంటే ఎప్పుడైనా కూడా మనకి ఇది డెలివరీ ఏంటంటే మనం చేసిన ఒక కరెక్ట్ వారానికి అని అయితే చూపెడతాడు. అండ్ అప్పుడప్పుడు అయితే కొంచెం లేట్ కావచ్చు, దానికైతే టెన్షన్ పడకండి. అంటే స్టాక్ కొంచెం షిప్పింగ్ లేట్ అయితే లేట్ కావచ్చు, దానికైతే టెన్షన్ పడకండి. అండ్ అలాగే ఏమవుతుందంటే కొంచెం త్వరగా కూడా కావచ్చు, ఇలా మన షిప్పింగ్ త్వరగా అయితే అది డెలివరీ కూడా త్వరగా అయిపోతుంది. సో ఇలా అయితే అమెజాన్లో మొబైల్ ద్వారా చేసి ఆర్డర్ పెట్టుకోవాలి ఏ ప్రోడక్ట్స్. ఫ్రెండ్స్ వీడియో అయితే మీకు అయితే నచ్చిందని కోరుకుంటున్నాను. లాస్ట్ వరకు చూసినందుకు చాలా థ్యాంక్స్. అండ్ ఇంకా కూడా మీరైతే వీడియోని లైక్ చేయనట్లయితే లైక్ చేయండి, కింద కామెంట్ చేయండి వీడియో నచ్చినట్లయితే. అండ్ మన ఛానల్ని ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకొని బెల్ నోటిఫికేషన్ అయితే ఆన్లో పెట్టుకోండి, ఓకేనా. అండ్ థ్యాంక్ యూ వెరీ మచ్ ఫర్ సీయింగ్ దిస్ వీడియో. Okay friends, bye bye, see you in another video.